ก็แล้วแต่ โอ้โห คำนี้ คันเว้าแบบซุนๆ แหน่เนาะครับเนาะ มันก็สิเป็นอารมณ์แบบเฮากำลังด่าจั่งซี้นะครับ ผมมักสิใช้คำว่า fine, have it your way. Fine, have it your way เนี่ย มันสิแปลว่า โอเค แล้วแต่ซั้น มันจั่งใดก็เอา อารมณ์แบบ ค้านเว้าล่ะ แล้วแต่โลด เนาะ แต่ว่าคำที่คนเฮามักใช้ดู๋ๆ ก็สิมีอีกประโยคหนึ่งก็คือ มีอีกคำหนึ่งที่เขาใช้กันก็คือ it's up to you นะครับ it's up to you มันแล้วแต่เจ้าเลย เอาเลย เฮ็ดจั่งใดก็เฮ็ดนะครับ แต่ว่าสิบ่หนักส่ำ fine, have it your way นะครับ อันนั้นแบบ ตามใจ เออ จั่งใดก็เอาจั่งซี้นะครับ หรือว่ามีคำหนึ่ง whatever แล้วก็ย่างหนี whatever แล้วแต่ซั้นนะ แล้วก็ย่างหนี เออ อันนี้แบบหยาบคายนิดนึงนะครับเด้อ แต่ว่าเท่นะครับ เถียงกันอยู่หั่นล่ะ whatever แล้วเฮาก็ย่างหนี สุดๆ